కాజల్ అగర్వాల్ ఈ పేర్లకి పెద్ద పరిచయం అక్కర్లేదు. తెలుగు, తమిళ, కన్నడ, హిందీ ఇండస్ట్రీలో కాజల్ అగర్వాల్కు ఉన్న క్రేజ్ ఏ హీరోయిన్కి లేదు. ప్రస్తుతం కాజల్ అగర్వాల్ తన కొడుకు నీల్ కుజులతో కలిసి వెకేషన్ ఎంజాయ్ చేస్తూ ఆ వెకేషన్కి సంబంధించిన ఫొటోస్ని తన సోషల్ మీడియా ద్వారా షేర్ చేస్తుంది. కాజల్ అగర్వాల్కి వయసు 40 years ఉన్నా కానీ ఏమాత్రం కేర్ రాకుండా వరుస సినిమాలతో దూసుకుపోవటమే కాకుండా అగ్ర హీరోలు అందరితో నటించిన విషయం తెలిసిందే. కాజల్ అగర్వాల్ ప్రస్తుతం తన కొడుకు కుజులతో కలిసి వెకేషన్ ఎంజాయ్ చేస్తూ ఆ ఫొటోస్ని షేర్ చేసింది. బాబు చాలా క్యూట్గా ఉన్నాడు, సో క్యూట్ కాజల్ అంటూ కామెంట్స్ పెడుతున్నారు. భర్తతో కిజులుతోనూ అలాగే కొడుకు నీల్ కిజులుతో కలిసి వెకేషన్ ఎంజాయ్ చేస్తున్న ఫొటోస్ని షేర్ చేసింది. ఆ ఫొటోస్ని నార్మల్ క్యూట్ మూమెంట్స్ని ఈ వీడియోలో చూసేయండి. బాబు చాలా క్యూట్గా ఉన్నాడు అంటూ నెటిజన్లు కామెంట్లు పెడుతున్నారు. లేటెస్ట్ అప్డేట్ కోసం ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్